హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఉమెన్ ఎఫ్ఎం. ఇప్పుడు యాక్చువల్లీ రిలీజ్ చేసే వీడియో చాలా డేస్ బ్యాక్ షూట్ చేసింది. కాకపోతే ఐ రియలైజ్ దట్ అమ్మ దీనికి ఇంట్రొడక్షన్ ఇవ్వడం మర్చిపోయింది. అండ్ మమ్మీ వాళ్ళు ఇప్పుడు యాక్చువల్లీ ఒక ట్రిప్లో ఉన్నారు, ఒక డివోషనల్ ట్రిప్లో ఉన్నారు. నేను ఏ డీటెయిల్స్ రివీల్ చేయను, ఎందుకంటే అమ్మ వచ్చాక ఒక వీడియో చేద్దాం అనుకుంది, తన ఎక్స్పీరియన్స్ ఆన్ దిస్ ట్రిప్. అండ్ ఇప్పుడు కోవిడ్ కదా, సో ఈ కోవిడ్ టైంలో హౌ వాస్ దేర్ ట్రావెల్ ఎక్స్పీరియన్స్ అండ్ ఏ గుళ్ళు చూసారో అవన్నీ గుడ్ అని చెప్పేస్తున్నాను, బికాజ్ ఐ ఆల్రెడీ టోల్డ్ ఇట్ ఈస్ డివోషనల్. సో ఈ వీడియో వచ్చేసి బేసికల్గా సమ్మర్ అనగానే 2 ప్రాబ్లమ్స్ మేజర్లీ ఎవరికైనా మెన్ ఆర్ విమెన్. that is one sweat and second one is dehydration. Sweat obviously it depends from body to body, కాకపోతే when it comes to dehydration I think that's something in our control అండి. మనం కొన్ని టిప్స్ ఆర్ కొన్ని కొంచెం కేర్ తీసుకుంటే I think we can avoid that. సో నార్మల్గా కొంతమంది ఏం చేస్తారంటే ఎక్కువ తినేస్తే లావ్ అయిపోతారని చెప్పి లిక్విడ్ డైట్ మీద ఉంటారు. అండ్ ఐ థింక్ దాట్స్ బెస్ట్ ఫర్ సమ్మర్స్. లిక్విడ్ డైట్స్ తీసుకుంటే మీ బాడీ కూడా డీహైడ్రేటెడ్గా ఉంటుంది అండ్ మీరు అన్నెసెసరీ వెయిట్ కూడా గెయిన్ చేయరు ఇన్ కేస్ మీరు డైట్ చేస్తున్నా లేదా మీరు వెయిట్ కాన్షియస్ ఉన్నా కూడా. సో నేను కానీ మమ్మీ కానీ మా అక్క కానీ మేము ఎక్కువ లిక్విడ్ డైట్స్ మీద ఉంటాము. సాలిడ్స్ కూడా తీసుకుంటాము, బట్ మెయిన్ మీల్స్లో లైక్ బ్రేక్ఫాస్ట్, లంచ్ అండ్ డిన్నర్ విల్ బీ సాలిడ్. బట్ మిగతా ఏమన్నా ఉంటాయి కదా, మిడ్ టైమ్ స్నాక్స్ కానివ్వండి లేదా అదర్ టైమ్ ఆఫ్ మీల్స్, ఆ టైంలో మాత్రం ఎక్కువ లిక్విడ్ ప్రిఫర్ చేస్తూ ఉంటాము. సో బాడీ హైడ్రేటెడ్గా ఉంటుంది, మీకు ఎనర్జీ లెవెల్స్ చాలా హైగా ఉంటాయి అండ్ నీరసం రాదు తొందరగా. మనం నీరసం వచ్చినప్పుడు ఊరికే వెళ్ళి గ్లూకోజ్ ఎక్కించుకోవడం కంటే ఇట్ ఈస్ బెటర్ మీరు ఇంట్లోనే ఇలాంటి కొంచెం టిప్స్ పాటిస్తే. అండ్ నౌ వెన్ యూర్ వర్కింగ్ ఫ్రమ్ హోమ్, చాలామంది వర్క్ ఫ్రమ్ హోమ్ చేస్తున్నారు, నేను కూడా చేస్తున్నాను. సో ఐ థింక్ ఈ టైంలో మనం నెగ్లెక్ట్ చేస్తే వీ విల్ హ్యావ్ టు సఫర్ లాట్ ఆఫ్ హెల్త్ ప్రాబ్లమ్స్. సో వాటర్ ఎక్కువ తాగండి, ఎక్సర్సైజ్ చేయండి. వీటితో పాటు ఎప్పుడు టీ కాఫీ దే ఆర్ మస్ట్, అది వద్దు అని నేను చెప్పను, బట్ ఒక లిమిటెడ్ క్వాంటిటీలో తీసుకొని ఇంకెప్పుడైనా మీకు టీ కాఫీ తాగాలనిపిస్తే డేలో మేబీ ఇప్పుడు మేము చూపించే డ్రింక్స్ మీరు ఆల్రెడీ తాగొచ్చు. చాలామంది ఆల్రెడీ కోవిడ్ స్టార్ట్ అయినప్పటి నుంచి ఎక్కువ తీసుకుంటున్నారు, బట్ డిఫరెంట్ ఫ్లేవర్స్తో మేము చూపిస్తున్నాము. ఇందులో మీకు ఏ ఫ్లేవర్ నచ్చితే యూ కెన్ ఆప్ట్ ఫర్ దాట్. అండ్ సో దట్స్ ఇట్, లెట్స్ గెట్ స్టార్టెడ్. అండ్ నేను ఇప్పుడు యాక్చువల్లీ బయటకు వెళ్తున్నాను, అందుకే ఇంట్రో వీడియో కూడా షూట్ చేసి వెళ్తున్నాను. అండ్ నేను సింపుల్ డైలీ మేకప్ షూట్ చేసుకున్నాను. ఒక సబ్స్క్రైబర్ అడిగారు, మల్లిక, I think she's watching this video. If you're watching this video Malika, then this is one for you. And if you're watching Women FM for the first time andi, ma videos chudandi, nachite please like, share and subscribe to Women FM. So let's get started. నేను రెగ్యులర్గా చేసుకునే దీంట్లో ఈరోజు నేను మీకు ఇమ్యూనిటీ డ్రింక్ ఒకటి చూపిస్తానండి. మేము ఇది రెగ్యులర్గా తీసుకుంటూ ఉంటాము, చూపిస్తాను. దీనికి ఫస్ట్ ఒక గ్లాస్ వాటర్ తీసేసుకోండి. ఇందులో చిన్న అల్లం ముక్క సరిపోతుందండి, ఎందుకంటే ఇది మనకి ఇమ్యూనిటీ డ్రింక్ కదా, అల్లం ఎక్కువ వేస్తే కొంచెం మనకి ఇది చేస్తుంది. సో ఇందులో అల్లం గ్రేట్ చేసి వేసేసేయండి. అల్లం వేసాను. ఇది కొంచెం ఇదవంగానే ఇందులో కొంచెం పుదీనా వేసేసుకుందాం. పుదీనా వేస్తున్నానండి. పుదీనా తర్వాత కొంచెం పసుపు, కొంచెం పసుపు, ఒక్కరవ చాలండి, పసుపు ఎక్కువ వద్దు. జలుబు, దగ్గు అలాంటివి ఏమీ దరిచేరకుండా మనకి ఇమ్యూనిటీకి చాలా బాగా కాపాడుతుంది అన్నమాట ఇది. కలిపేసుకోండి.
ఇది బాగా మరిగిపోయిన తర్వాత అండి ఇది వడకట్టేసేసుకుని ఇందులో నిమ్మకాయ తేనె, నిమ్మకాయ మీ పులుపుని బట్టండి, మీరు ఎంత పులుపు పట్టగలరు దాన్ని బట్టి వేసుకోవచ్చు. ఇదేంటంటే జలుబు దగ్గు రాకుండా కాపాడుతుంది, ఉన్నా కూడా ఇమీడియట్ రిలీఫ్కి చాలా యూస్ఫుల్ డ్రింక్ అనమాట. ఎవ్రీడే ఆల్సో యూ కెన్ హ్యావ్ ఇట్. ప్రతిరోజు కూడా దీన్ని మనం తీసుకోవచ్చండి, దీనివల్ల నష్టమేం లేదు. జస్ట్ పుదీనా అండ్ అల్లం కంపల్సరీ ఈ రోజుల్లో కావాలి కాబట్టి ఈ కరోనా అని అంటురోగాల వ్యాధుల కాలంలో ఇది మీరు యూస్ చేయొచ్చు. దీన్ని వడగట్టేసుకుని వెరీ టేస్టీ అండ్ హెల్తీ డ్రింక్ అండి. ఇది ఎవ్రీడే మార్నింగ్ మీరు తీసుకోవచ్చు. ఈ డ్రింక్ చాలా హెల్తీ అనమాట. ఇదొకటండి. ఇంకోటి చూపిస్తాను. మేము డైలీ తీసుకునే దాంట్లో ఇదొకటి. ఎవ్రీడే కాకపోయినా కనీసం డే బై డే అయినా వీక్లీ థ్రైస్ అయినా మీరు తీసుకుంటే చాలా బాగుంటుందండి. ఇదొకటండి. ఇప్పుడు ఇంకొక డ్రింక్ చేసుకుందామండి. ఇది కూడా ఇమ్యూనిటీకి చాలా యూస్ఫుల్ అనమాట. కప్ వాటర్ అండ్ దీనికి కావాల్సినవి వచ్చేసి హనీ, లెమన్, పుదీనా, ఇంతేనండి. వీటితోటి వెరీ టేస్టీ. ఇప్పుడు డేలో మనం రెగ్యులర్గా కాఫీ, టీ తాగలేం కదండి. వాటి బదులు ఇవన్నీ మనం ఏదో ఒకటి తీసుకుంటూ ఉంటే ఇంత పని చేసే లేడీస్కి నీరసము రాకుండా ఉంటుంది. మధ్యలో ఏదో ఒకటి మీరు తాగుతూ ఉంటే హెల్తీగా కూడా ఉంటారనమాట. నీరసం రానివ్వకుండా చేసే డ్రింక్స్ అనమాట ఇవన్నీ. ఏవేవో తాగాలనిపిస్తుంది, ఎక్కువ తినేస్తే మనకి ప్రాబ్లం కదండి. తినే బదులు ఇవి మధ్య మధ్యలో మీరు తాగుతూ ఉంటే మీకు హెల్తీగా ఉంటుందన్నమాట. ఇది బాయిల్ అయిపోయిన తర్వాత ఇది మంచిగా బాయిల్ చేసుకుని పుదీనాలో వాటర్ అంతా గ్రీనరీ వాటర్కి వచ్చేలాగా మరిగించుకోండి మీరు దీన్ని. మీకు ఎక్కువ మీరు ఆ ఫ్లేవర్ ఇష్టమే అంటే మీరు ఎక్కువ వేసుకోండి. పుదీనా వాటర్ కొంతమంది ఇష్టపడరండి, పుదీనా ఫ్లేవర్ కొంతమంది ఇష్టపడకపోవచ్చు. అలాంటి వాళ్ళు మీరు కొంచెం తక్కువ వేసుకోండి, అప్పుడు టేస్ట్ ఎక్కువ ఉంటుంది. నిమ్మకాయ ఎక్కువ వేసుకున్నారంటే పుదీనా టేస్ట్ని లెమన్ డామినేట్ చేస్తుంది కాబట్టి మీకు రెసిస్టెన్స్ కూడా ఉంటుంది, టేస్టీగా కూడా ఉంటుంది, మీకు నీరసం కూడా రానివ్వదు. ఇలాంటివన్నీ కొంచెం ఓపికగా పనులన్నీ చేసుకునే మధ్యలో చేసుకున్నారంటే మీ హెల్త్ కూడా బాగుంటుందండి. ఎప్పుడు ఫ్యామిలీకి, పిల్లలకి చేసి పెట్టడమే కాకుండా మీకోసం మీరు కూడా కొంచెం టైం స్పెండ్ చేసుకుని ఇలాంటి డ్రింక్స్ అన్నీ తాగుతూ ఉండండి. ఇన్స్టెడ్ ఆఫ్ కూల్ డ్రింక్స్ వీటి బదులు ఇవి తీసుకోవచ్చండి. హెల్త్ డ్రింక్స్ అన్నమాట ఇవన్నీ. హెర్బల్ కాబట్టి న్యాచురల్ అండ్ ఎటువంటి హాని చేయవు, సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు. మీకు తెలిసే ఉంటుందండి, మీరు ఇలాంటి డ్రింక్స్ చేసుకునేటప్పుడు మీరు ఇలా వేడి నీళ్ళల్లో తీసుకుని హనీ తీసుకున్నారంటే అస్సలు కింద పడకుండా ఉంటుందండి, అలానే ఉంటుంది హనీ. సో ఈ టిప్ కూడా మీకు యూజ్ అవ్వచ్చు. వేడి నీళ్ళల్లో కనుక స్పూన్ని డిప్ చేసి హనీ తీసుకుంటే అసలు ఎక్కడ కింద పోదండి, అటు ఇటు పడకుండా ఇంకా నీట్గా క్లీనింగ్కి కూడా ఈజీ ఉంటుంది. ఈ వాటర్ అంతా గ్రీన్ కలర్లోకి వచ్చేస్తున్నాయి కదండి, ఈ గ్రీన్ కావాలన్నమాట మనకి. ఈ వాటర్ అయిపోతే ఆ పుదీనాలో సారం అంతా వాటర్లోకి వచ్చేస్తుంది. అప్పుడు మీరు దీన్ని స్ట్రెయిన్ చేసుకుని లెమన్ కలుపుకొని తాగేయడమే. ఇలా చక్కగా బాయిల్ అవ్వనివ్వండి. తర్వాత స్టవ్ ఆఫ్ చేసేసుకుని ఒక 5 మినిట్స్ అలానే ఉంచేసేయండి. 5 మినిట్స్ అయిపోయిన తర్వాత ఇలా పెట్టుకోండి. ఇది స్ట్రెయిన్ చేసుకుని చెప్పాను కదండి టిప్, వేడి నీళ్ళల్లో ఒకసారి డిప్ చేసి హనీ తీసుకోండి, కింద పడకుండా వచ్చేస్తుంది మీకు. ఎక్కడ కింద మీద అవ్వకుండా బాటిల్ కూడా నీట్గా ఉంటుంది. మీకు హనీ స్వీట్ని బట్టి 1 స్పూన్, ఎక్కువ స్వీట్ కావాలంటే ఇంకొక స్పూన్ వేసుకొని స్టిర్ మంచిగా కలిపేసేసుకొని
తాగేసేయండి. సూపర్ టేస్టీ అండ్ హెల్దీ అండ్ ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుందండి పుదీనా. మరొక ఇమ్యూనిటీ డ్రింక్ గురించి తెలుసుకుందామండి. ఇది వచ్చేసి తులసి టీ. కషాయం అనొచ్చు, తులసి టీ అనొచ్చు. ఎలా తాగినా తులసి ఎలా తీసుకున్నా హెల్త్కి మంచిదే కదా. ఇగోండి, ఇది ఆకుల్లోనూ తర్వాత ఈ కాడల్లోనూ గింజల్లోనూ అన్నిట్లోనూ ఔషధ గుణాలు ఉన్నాయి ఇందులో. ఇవి డ్రైగా చేసి మన తులసిలో వాడే పౌడర్ ఇదే కదండి. సో ఎలా చేసినా ఎలా తాగినా చాలా హెల్దీ. ఫ్రెష్ లీవ్స్ తీసుకొని మీరు, నేను ఈ కప్కి చేసుకుంటున్నానండి. నేను తాగుతూ ఉంటాను ఎప్పుడైనా మనసు బాగాలేనప్పుడు, మంచి ఫ్లేవర్ కావాలనుకున్నప్పుడు ఇది తీసుకోవచ్చు. ఇది పోసుకుని స్టవ్ ఆన్ చేసుకుని స్టవ్ మీద పెట్టుకుని ఒక చిన్న అల్లం ముక్క తీసుకున్నానండి. ఇంత చిన్న పీస్ నేను అల్లం ముక్క తీసుకున్నాను. ఇది గ్రేట్ చేసి వేసిస్తాను ఇందులో. కొంచెం తీసుకున్నాను, వాటర్ కొంచెం తీసుకున్నాను కాబట్టి దానికి సరిపడా మాత్రమే నేను తీసుకున్నాను. ముక్కలుగా వేసేస్తే అల్లం కొంచెం మొత్తం లోపలికి అబ్జార్బ్ అవ్వదు కాబట్టి మీరు ఎందులో చేసినా గ్రేట్ చేసి వేశారంటే ఇంకా ఈజీ అండి. ఆ తొక్కుని చిన్న చిన్న రోడ్లు పెట్టుకుని కడుక్కుని అవన్నీ బదులు గ్రేట్ చేస్తేనే ఈజీ అని నాకు అనిపిస్తుంది. తర్వాత ఇందులో నేను ఇలాగే వేసేస్తున్నాను, శుభ్రంగా కడిగాను ఇదంతా. సో ఇలాగే వేసేస్తున్నాను నేను. ఇవన్నీ హెల్దీయే కాబట్టి ఇలానే వేసేస్తున్నాను అన్నమాట. ఈ గ్రీనరీ అంతా ఇందులో దిగాక మనం ఇది వడకట్టుకుందాం. ఇప్పుడు చెప్పేవేవి నేను కొత్త డ్రింక్స్ కాదండి, బట్ మీరు డైలీ రొటీన్లో వింటుంటాం, చూస్తుంటాం, కానీ మన దైనందిన జీవితంలో భాగంగా ఇవి మనం యాడ్ చేసుకోము లేడీస్. ఇవన్నీ ఎవరికన్నా బాగాలేదంటే పెట్టిస్తాం, కానీ మన కోసం మనం టైం స్పెండ్ చేసుకోము. సో మీకోసం మీరు టైం స్పెండ్ చేసుకోవాలని నేను మీకు చెప్తున్నాను. కలర్ చూసారంటే కలర్ మారుతూ ఉంటుంది. టోటల్ గ్రీనరీ ఇందులో దిగిన తర్వాత ఇది మీరు వడకట్టేసుకోండి. మీకు విపరీతమైన దగ్గుతో కానీ లేదా జలుబుతో కానీ బాధపడుతున్నప్పుడు ఇందులో కొంచెం మిరియాలు కూడా వేసేసుకున్నారంటే ఇదొక కషాయం. ఓన్లీ ఇవేనండి, మిరియాలు, తులసి, హనీ, ఈ మూడే వేసుకుని తాగాలి. బట్ ఈ తాగిన గంట వరకు మళ్ళీ మీరు ఏమీ తాగకపోతే చాలా బాగా పనిచేస్తుంది. పరగడుపుని తాగాలి. దగ్గు జలుబు ఎక్కువ ఉంటే కనుక ఈవినింగ్ ఒక టైంలో తాగితే సరిపోతుందండి. అది సివియర్ ఉంటే, లేదు అంటే ఇంత సరిపోతుంది. ఒక్కసారి తాగితే, అది దట్టు పరగడుపున. లేని వాళ్ళు రోజులో ఎప్పుడైనా పని చేస్తూ ఉన్నప్పుడు మధ్యలో తీసుకోవచ్చు. ఇదండి. సో ఇదైపోయింది. నేను ఇప్పుడు వడపోస్తున్నాను. కలర్ చూసారండి ఎంత బాగుందో. ఒక స్పూన్ హనీ నేను యాడ్ చేస్తున్నాను. ఒక స్పూన్ తీసుకున్నానండి. చెప్పాను కదండి, అటు ఇటు ఎక్కడ పడదండి. వేడి నీళ్ళలో ముంచి తీసుకోవటం మీకు అసలు చూడండి ఇంతసేపు అయింది, అసలు ఎక్కడ కింద పడలేదు హనీ. సో ఇది కలిపేసేసుకుని హనీ వేసేసుకుని మిక్స్ చేసేసుకుని ఇదండి రెడీ. ఫ్రీక్వెంట్గా కాఫీ టీ తాగుతుంటే అఫ్కోర్స్ అవి కూడా చాలా ఇంపార్టెంట్, నాకు కూడా ఫేవరెట్ డ్రింక్స్. ఎప్పుడు అవే తాగితే హెల్త్కి మంచిది కాదు కాబట్టి మధ్య మధ్యలో ఇవి కూడా యాడ్ చేసుకోండి మీరు. ఇంకొక ఇమ్యూనిటీ డ్రింక్లో మనం యాడ్ చేసుకోవచ్చండి రాగి జావా. ఇది చాలా హెల్దీ. పూర్వకాలం వాళ్ళు విపరీతంగా తీసుకునేవాళ్ళు. ఇప్పట్లో కొంచెం తగ్గించాం కానీ చేసుకోవడం కష్టమని. ఇప్పుడు మీకు సూపర్ మార్కెట్లో కూడా దొరుకుతుందండి. లేదా రాగులు కడిగి శుభ్రంగా ఎండబెట్టుకుని మొలకలు వచ్చాక ఎండబెట్టి పిండి కూడా చేసుకోవచ్చు. నేను మీకు క్వాంటిటీ అంటే ఒక కప్కి చూపిస్తున్నాను. ఒక కప్కి కొంచెం నేను తక్కువ తీసుకున్నాను, ఎందుకంటే ఆ తత్తిమాది ఒక స్పూన్ వాటర్ నేను చల్లటి నీళ్ళలో కలుపుకుంటాను, అందుకని. ఇదండి, ఇది తీసేసుకుని ఈ కప్కి సరిపడా నేను ఇంతే తీసుకున్నాను. ఒక స్పూన్ రాగి పిండి, ఈ స్పూనే నేను రాగి పిండికి తీసుకుంటున్నాను. ఇందులో వేసేసుకుని ఇది కొంచెం చల్లటి నీళ్ళతో కలిపేసుకోవాలండి. ఇందులో కొంచెం నీళ్లు యాడ్ చేసేసుకుని నేను కలుపుకుంటున్నానండి. ఇలా ఉండలు లేకుండా కలిపేసేసుకుంటే మీకు డ్రింక్ కూడా సాఫ్ట్గా వస్తుంది, ఎక్కడ ఉండలు లేకుండా ఉంటుంది అన్నమాట. ఇలా ఉండలు లేకుండా కలిపేసుకోండి నీట్గా. ఇలా కలుపుకున్నాక
ఉండలు లేకుండా కలిపేసుకోండి. ఇది అయిపోయాక దీంట్లో ఇది వేసేసేయండి. కలుపుకున్న తర్వాత ఇది 2-3 ఇది వస్తే సరిపోతుందండి. మీకు మరీ మరిగిపోతే దీంట్లో సారం అంతా ఇదైపోతుంది. జస్ట్ 2-3 పొంగులు వస్తే చాలండి. ఇది అయిపోయిన తర్వాత ఇందులో నేను కొంచెం బెల్లం యాడ్ చేస్తున్నానండి. చాలా టేస్టీ ఉంటుందన్నమాట. కొంచెం బెల్లం యాడ్ చేశాను. కొంచెం ఉప్పు యాడ్ చేసుకోవాలి ఇది మరిగేటప్పుడు. ఇలా వేసుకుని ఇది చల్లారిపోయిన తర్వాత ఇందులో మీరు మజ్జిగ వేసుకోవచ్చండి. చాలా చలవ చేస్తుంది. రాగి ఒంటికి కరెక్ట్ ఉష్ణోగ్రతని ఉంచడానికి ట్రై చేస్తుంది అనమాట. సో ఇందులో మీరు మజ్జిగ వేసుకోవచ్చండి. చాలా బాగుంటుంది అనమాట. మజ్జిగ అండి మీకు ఎన్ని కావాలంటే అన్ని చల్లారిన తర్వాత ఈ మజ్జిగ పోసుకుని తాగేయచ్చు. చూపిస్తాను నేను మీకు. అయిపోయిందండి. ఇది చల్లారిన తర్వాత దీన్ని ఒక కప్పులో పోసేసుకుని ఇది మీరు వెంటనే తాగితే గోరువెచ్చగా ఉన్న లోపల మీరు తాగేయాలండి. మరీ చల్లగా అయిపోయిందంటే గడ్డగట్టేసి లిక్విడ్ కాకుండా కొంచెం ఇదైపోతుంది, బియ్యపిండి టైప్లో అయిపోతుంది. మీకు తాగడానికి అసలు నచ్చదు. ముందే రాగి జావ కొంతమందికి నచ్చదు. బట్ ఇది మరీ లిక్విడ్ కాకుండా ఇది ఫామ్ అయిపోయిందంటే ఆ ఇంట్రెస్ట్ కూడా తాగడానికి లేకుండా అయిపోతుంది. మీరు పిల్లలకి ఇవ్వడానికి ఇచ్చినప్పుడే గంజిలాగా అన్నమాట. అలా చేసుకుని ఇస్తే మీకు సరిపోతుందండి. ఇందులో కొంచెం మజ్జిగ యాడ్ చేసుకోండి. ఇంతే అండి. వేడిది పోస్తే మీకు అది విరిగిపోతుందండి. వేడి మీద మజ్జిగ పోస్తే మీకు విరిగిపోతుంది. మజ్జిగ కనుక లైక్ చేయకపోతే వేడి మీద ఓన్లీ రాగి జావ తాగొచ్చండి. అలా కూడా మీరు రాగి జావ చేసుకోవచ్చు. మోస్ట్ ఇంపార్టెంట్ ఫర్ ఎవ్రీ ఉమెన్, ఎంత పని చేసేవాళ్ళు ఖచ్చితంగా ఇది తాగితే మీకు ప్రోటీన్స్ కానివ్వండి, విటమిన్స్ కానివ్వండి, డెఫినెట్గా మన ఇమ్యూనిటీ పెరగడానికి తోడ్పడే డ్రింక్ అండి ఇది. ప్రోటీనిక్స్ గురించి నేను మీకు చెప్తున్నానండి. ప్రతి విమెన్ ఖచ్చితంగా ప్రోటీనిక్స్ తాగాలండి. మనం తీసుకునే ఉత్త పాలు తాగితే అందులో అంత బలం ఉండకపోవచ్చు. ఇవాళ రేపు కల్తీ పాల వల్ల కొంతమంది అసలు పాలు తాగడమే మానేశారు. దానివల్ల చాలా ప్రాబ్లమ్స్ వస్తాయి. మనకు కావాల్సిన కాల్షియం రాదు. కాల్షియం మందులు వేసుకుంటున్నారు కానీ పాలు మాత్రం తాగడం మానేశారు. బట్ దాని బదులు కనుక మీరు ప్రోటీనిక్స్ యూస్ చేస్తే మీకు చాలా యూజ్ అండి. దీంట్లో రకరకాల ఫ్లేవర్స్ ఉంటాయి. నేనైతే ఒరిజినల్ తీసుకొచ్చుకున్నానండి. ఇది కొంచెం చాక్లెట్ ఫ్లేవర్లో ఉంటుంది. ఇది ఇష్టపడని వాళ్ళు వెనిలా ఉంటుందండి. ఇంకా వేరే రకరకాల ఫ్లేవర్స్ ఉంటాయి. ఇది మీకు అమెజాన్లో కూడా దొరుకుతుంది, ప్లస్ బయట ప్రతి మెడికల్ షాప్లోనూ దొరుకుతుంది. ఇది కనుక తాగారంటే డెఫినెట్గా ఫ్రీక్వెంట్గా సిక్ అవ్వరండి. అండ్ పిల్లలకు వచ్చేసి ఇప్పుడు ఉందో లేదో నాకు అంత నేను పట్టించింది, ఎందుకంటే పిల్లలు పెద్దవాళ్ళు అయిపోయారు కాబట్టి. చిన్నప్పుడు మా పిల్లలు మా చిన్న పాప ఎస్పెషల్లీ సిక్ అవుతూ ఉండేది అనమాట. ఇమ్యూనిటీ ఉండేది కాదు. క్లాస్లో ఎవరికి జలుబు ఉంటే దానికి జలుబు, ఎవరికి దగ్గు ఉంటే దానికి దగ్గు, అలా వచ్చేది. సో అప్పుడు మా ప్రిన్సిపల్ మేడం సజెస్ట్ చేశారనమాట. ప్రోటీన్యూల్స్ అని వచ్చేదండి అప్పుడు బాటిల్స్లో. అది పడితే అది వాడిన తర్వాత మళ్ళీ సిక్ అవ్వలేదండి మా అమ్మాయి. అంత సూపర్ ఇమ్యూనిటీ ఉంటుంది. సో డెఫినెట్గా మీరు ఇది తాగండి. ఒక పూటైనా సరే మీకోసం మీరు తప్పకుండా మీరు తీసుకొని తాగండి. ఇది 200 గ్రామ్స్లో కూడా ఉంటుందండి. 1/2 kg కూడా 500 గ్రామ్స్లో కూడా ఉంటుంది. దీని మీద 595 వేస్తుందండి. ఇంత ఉండదు, ఇంకా మీకు తక్కువకే వస్తుంది. చాలా డిస్కౌంట్ ఇస్తారు మీరు అడిగితే. ఇది అమెజాన్లో కూడా దొరుకుతుంది అనమాట. గోరువెచ్చటి పాలల్లో వేసుకుంటే బాగుంటుంది. ఈ పాలు కాగిపోయాయంటే నేను ఇందులో 1 స్పూన్ ప్రోటీనిక్స్ వేస్తున్నాను. మరీ ఎక్కువ వేసుకుంటే కూడా చేదుగా ఉంటుందండి ఇది. సో 1 స్పూన్ చాలు. ఇంతే తీసుకుంటున్నానండి. ఇందులో వేసేసుకుని పాలు పోసేసుకుందాము. తాగిస్తే వెరీ హెల్దీ అండి. మీకు ఒకవేళ కనుక మరీ హెల్త్ బాగాలేకపోతే
2 టైమ్స్ తీసుకోవచ్చు, మార్నింగ్ ఈవినింగ్. కనీసం ఒక్కసారి మీరు ఇవి తీసుకున్నా కూడా చాలా హెల్దీ అండి. కాబట్టి ప్రోటీనిక్స్ తప్పకుండా మీ ఇమ్యూనిటీ డ్రింక్స్లో ఒకటిగా చేర్చుకోండి.